তো যিহেতু আজি Jared Teron English High School-ত Serongthom NGO-ৰ উদ্যোগত যি কাৰ্বি আংলঙৰ প্ৰথম মুখ্য কাৰ্যবাহী সদস্য খৰচিং টেৰণৰ বিষয়ে যোনটো এছে কম্পিটিশ্যন পতা হৈছে। চ' আমি আহি দেখিছোঁ ইয়াতে ভালে সংখ্যক ছাত্ৰ-ছাত্ৰীয়ে পাৰ্টিচিপেট কৰিছে। চ' আমি এই যোনটো NGO-এ যোন এছে কম্পিটিশ্যন অৰ্গেনাইজ কৰিছে, তেওঁৰ NGO-ৰ ছেক্ৰেটাৰী আছে আমাৰ শচেং ৰংহাং ডাঙৰীয়াক আমি এষাৰ দুষাৰ মানে কথা সুধিব বিচাৰিছোঁ। ছাৰ, আপুনি যোনটো আপোনাৰ Serongthom NGO-ৰ উদ্যোগত যোনটো এছে কম্পিটিশ্যন হৈ গৈছে আমাৰ খৰচিং টেৰণ বিষয়ে, চ' কেনেকা লাগিছে আপোনাৰ কাম কৰি কিনি? আৰু মুঠ কিমানজন ষ্টুডেণ্টে পাৰ্টিচিপেট কৰিছে? Serongthom NGO-ৰ উদ্যোগত আমি প্ৰথমবাৰৰ বাবে, পোনপ্ৰথমবাৰৰ বাবে জাৰি তেৰণ হাইস্কুল মাঞ্জা আজি আমি এই এছে কম্পিটিশ্যন অনুষ্ঠিত কৰিছোঁ। ইয়াত হাইস্কুল, মহংদিজু হাইস্কুল আৰু জাৰি তেৰণ হাইস্কুলৰ সৰ্বমুঠ 50 জন ছাত্ৰ-ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে আৰু তেওঁলোকে আৰু এই অনুষ্ঠানটি সম্পূৰ্ণৰূপে ছাকচেছ কৰাত, সফল কৰাত আমাৰ যি জাৰি তেৰণৰ যি ষ্টাফ আছে, ষ্টাফসকল আমাৰ লগত উপস্থিত আছে। তেওঁলোকে ৰাতিপুৱাৰ পৰা আমাৰ লগত যি আমাৰ 10টাৰ পৰা 11টালৈ যিটো প্ৰগ্ৰাম আছিলে, সেই প্ৰগ্ৰাম সম্পূৰ্ণ সহযোগ দিছে আৰু তেওঁলোকক মই এইটো Serongthom NGO-ৰ তৰফৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই যিটো আমাৰ স্বৰ্গীয় খৰচিং তেৰাং দেৱৰ প্ৰথম যি আমাৰ কাৰ্বি আংলং জিলাৰ যি CEM, মুখ্য কাৰ্যবাহী সদস্য, তেখেতৰ যিটো বিষয়, সেই বিষয়টো লৈ পেলাই আমি এছে কম্পিটিশ্যন পাতিছিলোঁ। আমাৰ উদ্দেশ্য আছিলে যে এই এছে কম্পিটিশ্যনৰ জৰিয়তে যাতে ছাত্ৰ-ছাত্ৰীয়ে খৰচিং তেৰাঙৰ বিষয়ে জানক আৰু তেখেতৰ যিটো ব্যক্তিত্ব আছে, সেই ব্যক্তিত্বৰ বিষয়ে জানক, কাৰ্বি আংলঙৰ বিষয়ে জানক আৰু কাৰ্বি আংলঙৰ তেখেতে কি কি বৰঙণি দিছে, তেখেতৰ কি অৱদান আছে, সেই অৱদানখিনি জানি আৰু তেওঁলোকেও কাৰ্বি আংলঙৰ কাৰণে, কাৰ্বি আংলঙৰ বিকাশৰ কাৰণে, কাৰ্বি আংলঙৰ উন্নয়নৰ কাৰণে ছাত্ৰ-ছাত্ৰীয়েও যাতে আগন্তুক দিনত কাৰ্বি আংলঙৰ ভৱিষ্যতৰ বিষয়ে ভাল এটা কাৰ্য পন্থা হাতত ল'ব পাৰে আৰু এই যিটো জ্ঞান, এই জ্ঞানটো যাতে বৰ্ধিত হয়, এইটো আমাৰ উদ্দেশ্য কৰি পেলাই আমি সম্পূৰ্ণ কাৰ্বি আংলং জিলাক মানে মেছেজ দিব বিচাৰিছোঁ যে এনেধৰণৰ যি কাৰ্যসূচী, এছে কম্পিটিশ্যন, তেনেধৰণৰ এছে কম্পিটিশ্যন আমি ছাত্ৰ-ছাত্ৰীৰ মাজত যদি সময়ে সময়ে যেতিয়া আমাৰ স্কুলৰ পৰীক্ষাবিলাক শেষ হৈ যায়, সেই সময়ত যদি আমি ৰাখিব পাৰোঁ, তেতিয়াহ'লে নিশ্চয় ছাত্ৰ-ছাত্ৰীয়ে আমাৰ কাৰ্বি আংলঙৰ বিষয়ে, কাৰ্বি আংলঙৰ ইতিহাসৰ বিষয়ে, কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ বিষয়ে জনাত নিশ্চয় সহায় হ'ব। সেয়েহে এই হাইস্কুলৰ পৰা যি ছিংনাৰ ছাৰ আছে, ছিংনাৰ ছাৰে আমাক সহায় কৰিছে, তেখেতকো মই এই চেগতে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ জাৰি তেৰণ স্কুলৰ যি চাৰচিং তেৰণ হেডমাষ্টৰ আছে, আমাৰ ৰণসিং ছাৰ আছে, আমাৰ মিছ দুগৰাকী আছে, তেওঁলোককো মই এই Serongthom NGO-ৰ তৰফৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। সকলোলৈ ধন্যবাদ। ছাৰ, আপোনালোকৰ শেষ প্ৰশ্ন, এই আপোনালোকৰ আগন্তুক দিনত আপোনালোকৰ কিবা প্লেনিং আছে নেকি আপোনালোকৰ? হয়, আগন্তুক দিনত আমি ভাবিছোঁ, এই যিহেতু আমি এছে কম্পিটিশ্যন বা ৰচনা প্ৰতিযোগিতা আমি হেৰি আৰম্ভ কৰিছোঁ, আহিবলগীয়া দিনত জানুৱাৰী মাহৰ আকৌ আমাৰ যিটো আমাৰ চেমচন সিং ইংতিৰ যি জন্ম দিৱস আছে, সেই দিৱসত আমি ভাবিছোঁ আকৌ চেমচন সিং ইংতি উপলক্ষে আৰু এছে কম্পিটিশ্যন আকৌ আমি তেনেকে পাতি আৰু আগন্তুক দিনবিলাকত তেনেকে বিভিন্ন কাৰ্বি আংলঙৰ বিভিন্ন ঠাইত আমি তেনে এছে কম্পিটিশ্যন পাতিম বুলি আমি Serongthom NGO-ৰ পৰা ঠিক কৰা হৈছে। অ'কে, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাৰ আমাৰ Serongthom NGO-ৰ ছেক্ৰেটাৰী ডাঙৰীয়াক, শচেং ৰংহাং ডাঙৰীয়াক আপোনাৰ ভাল পদক্ষেপ লোৱাৰ বাবে। চ' আজি তেখেতৰ লগত আছে আমাৰ জাৰি তেৰণ স্কুলৰ ষ্টাফ আছে, আমাৰ ৰণসিং তেৰণ ছাৰ আৰু আমাৰ হিমানী মিছ আৰু আমাৰ ছোনিয়া মিছ। তো তেখেতসকলকো মই চমুকৈ এই এছে কম্পিটিশ্যনৰ বিষয়ে মানে তাৰ ফিডবেকটো দিব, কেনেকুৱা লাগিছে? Ron sir aphan ne pini arleng pen arjupo, karjungtung lalo sir, de ladak Serongthom NGO pen chepatir puponsi juntu la Khorsing Terang kechengsi Karbi Anglong CM apot ta kebi lasi thik pen nangli mesen ma kaheno angthek pusi matha nangli. Choro lo, neliphan la saso aphuthak alam asapso nangkarjupot. Lasi nelitum dak ketheklong ke lahai ke school along lahai essay competition nangconduct ke lake nelitum det aphan lilo, student aphan keme lo. Lasi la NGO atum aphanta choro parpiklo, dak nelitum school along pini essay competition dak nangka-organize. thek apot, lasi choro parpiklo NGO atum ta. So lasi Jari Teron school asar Ronsing Teron sir pen lamthe longponlo ilitum, non adunthu nelitum ladak kacherapdun, pini essay competition along kacherapdun, latum along Hima Nimis, alangliphan tame, Hima Nimis কাৰণেও মই অলপ চমুকৈ আজি যোনটো essay competition হৈছে, সেই বিষয়ত মানে আপোনাৰ প্ৰতিক্ৰিয়া, মানে আপোনাৰ কিবা ক'বলৈ আছে নেকি? হয়, মই প্ৰথমতে NGOক ধন্যবাদ জনাইছোঁ, প্ৰেচিডেণ্ট, ছেক্ৰেটাৰী আৰু যোনসকল ল'ৰা ছোৱালীয়ে আমাৰ ইয়াত অংশগ্ৰহণ কৰিছে, সিহঁতকো মই ধন্যবাদ জনাইছোঁ। প্ৰথমতে মই এইটোৱে ক'ব বিচাৰোঁ, সিহঁতে এই পাৰ্টিচিপেট কৰাৰ কাৰণটো হ'ল সিহঁতে আগৰ আমাৰ কাৰ্বি আংলঙৰ হিষ্ট্ৰী যোনটো, সেইখিনি বুজি পাব, গম পাব আৰু তেওঁ আমাৰ এইখিনিত আগলৈ কি কি কৰি গৈছিলে সেইখিনি কথা চব গম পাব। আৰু সেয়ে অকল নহয়, সিহঁতৰ লিখাবোৰ বহুত আগবাঢ়িব। আৰু এইটোৱে ক'ব বিচাৰিছোঁ, সিহঁতৰ কনফিডেণ্ট লেভেলটো বাঢ়িব। অ'কে, ধন্যবাদ থাকিল মিছ। আৰু মই আশা কৰিছোঁ আৰু আগন্তুক দিনত ভাল ভাল পদক্ষেপ, এনেকুৱা পদক্ষেপ লয় যাতে ল'ৰা ছোৱালীৰ উন্নতি আৰু বিকাশ সাধন কৰিব পাৰে। চ' মই আৰু আমাৰ জাৰি তেৰণ হাইস্কুলৰ মিছ আছে, সোনিয়া হানচেপি মিছ। চ' তেখেতো আজি যোনটো essay competition কৰিছে, চবৰ মানে কণ্ট্ৰিবিউশ্যন বহুত আছে। বিদত আপোনালোকৰ সহায় যদি নহয়, আজি চাগে এই কম্পিটিশ্যনটো হৈ নুঠিলেহেঁতেন। So lasi Sonia Hansepi miss aphan tame neli karjuji lapu miss pini dak sir nangthan jo pen chapatir bonsi essay competition bilo, lale nanglitum laso aphuthak kopilo kepuji ke? Neli kechengsi ke alangli Ser Rongphar NGO President sir aphan chorolo pen Secretary sir aphan chorolo dak kevang apot, anke ala essay competition nangkebi apot, osomar aphan sitame aphrang kepadam aphan encourage pilo, writing skills tame, confident level sitame aphrang dam hadak alangtum mane encourage pi aphan vang ni choro parlo alanglitum aphan. Anke alanglitum osomar atum sitame first CEM Khorsing Terang alam mo ta alangtum chinipo, mo non aphi sitame chinipo. Laso aphansi alanglitum dak kevang, ko-an ne kemelo. Anke ko-an ne padevelopji aphansi alangtum dak kevanglo. Lasi choro parlo NGO atum aphan, osomar atum aphan ta paphrang aphan choro parlo, nelitum aphan ta mesenlo, anke osomar aphan ta mesenlo. Nangliphan kejutsi karju doji lake nanglitum son January chiklo tame next Semson Sing Ingti aphuthak ason essay competition kebiji pusi la, pukan lasi laso ahut mane nanglitum school osomar pen kadokave mane student kepidunji aphan nanglitum pini kabor-i dunji ma? Doji nelitum. An ke nelitum cherapdunpo aphrang damji aphan ke. Osomar aphrang alam, future alam mati. Nelitum ke staff do-an pen tame nelitum cherapdun. Ansi mathalo. Chorolo? Ansose pavang nang. Ansose mane padevelop nang. Chorolo lasi dak pini anu theklonglo lapu RIC dobang ke lake Soseng Ronghang, sir lalo secretary, la NGO secretary. Lapu Ronsing Teron, Jare Teron staff, lapen lapu Hemani miss, Jare Teron staff lo, lapu Sonia miss. Kadokave aphan chorolo la pini essay competition abang mesen nangpachun thek apot, lapen lason Jare Teron school pen chechakdunlo je lason ajonsi competition dobom lang pote kevangji arni abangke ansose, pini ansose armu pachetong nang machi cherapdunpo pu, lahai the osomar alam do pusi pu, lasi kadokave aphan tame netum ahin pen, Ser Rongthom NGO ahin pen chorolo, kardom.